블루버틀이야. 여기 램보 브리지 보이고 올림픽 선수촌. 안녕하십니까, 산타고입니다. 오늘부터 도쿄에서 산책하기 좋은 코스를 소개해 드려 볼까 합니다. 총 8개 코스고요. 제가 걸어 다니는 것을 참 좋아하는데 다니다가 제일 괜찮은 곳을 매주 한 코스로 해서 업로드 할 예정입니다. 신바시 유리카모메역에서 스타트. 자, 여기서 유리카모메선을 타고 가도 되는데 일단 우리는 걷는 걸로 해보게요. 여기가 걸어가면 참 좋은 게 일단 신호가 없고 빌딩들이 높아서 시원하고 경치가 굉장히 좋거든요. 한 2km에서 3km 될 것 같은데. 이거 무슨 건물? 닉테르입니다. 일본 테레비. 관광객은 그렇게 많지 않지만 자, 이곳은 미야자키 하야오 감독이 디자인한 시계가 되겠습니다. 하울의 움직이는 성이나 그 밖에 여러 가지 작품을 떠올리게 하는 그런 디자인이고요. 시간이 맞으면 캐릭터들이 음악에 맞춰 움직이는 모습도 볼 수 있습니다. 정말 이뻐요. 이 시계는 굉장히 위협적이고 크기가 사이즈가 굉장히 커요. 미야자키 감독의 작품을 좋아하는 분이라면 꼭 한번 가서 볼만하리라 생각하고요. 기본적으로는 유리카모메가 가는 길을 이태를 따라서 갈 겁니다. 그러면 신호가 없고 차도 많이 다니질 않아서 공기도 깨끗하고 아주 좋아요. 도중에 걷다가 힘들면 타고 가면 되니까. 시오도 매역이고요. 호텔 콘라도 호텔 있죠. 그 다음에 저기 빌라폰테 호텔이 있고, 지금 날이 더운데 이게 도시 사이에 있기 때문에 그늘이져 있어서 굉장히 걷기 좋아요. 이 동네는 이탈리아 거리입니다. 이탈리아 공원. 사실은 이탈리아를 상징하는 조각품 몇 개가 이렇게 서 있을 뿐이고 그냥 일반적인 공원이라고 보면 되고 특별할 건 없지만 나무가 있어서 또 여긴 또 산책하기 좋은데, 아까 출발한 데서부터 지금까지 신호가 하나도 없었다. 1코스 가는 마지막까지 신호가 하나도 없다. 이게 특징이에요. 이탈리아 같지? 완전 이탈리아 뽀이 하잖아. 완전히. 와, 나 이거 보고 진짜 이탈리아 미술관이야 저기. 금빛이 미술관도 있고 말피 해변도 있고 이탈리아. 유리카모메 열차가 지나가요. 쭉 가서 왼쪽으로 갈 거예요. 야마모토 역입니다. 하네다 공항까지 갈 수 있는 모노레일이 있고, 여기가 좀 헷갈리는데 야마모토 역 쪽으로 가야 돼요. 쉽게 말해서 여기가 2층이라 그러면 3층으로 올라서 쭉 가게 됩니다. 한층 올라가야 돼요. 여기서 보면 또 밤에 도쿄타워가 굉장히 아름답게 잘 이쁘게 보여요. 엘리베이터를 타고 갈 수도 있고 에스컬레이터를 타고 갈 수도 있는데 사람도 아무도 없고, 여기는 회사원들이 다니는 그 오피스 밀집 지역이라서 평일날은 좀 왔다 갔다 하는 셀러리맨들이라든지 사람들이 좀 있는 편인데, 오늘 일요일인데 일요일은 진짜 사람이 아무도 없네. 여기까지 대략 한 2km 좀 안 되고요. 여기 공원도 있고요. 약 한 20분? 그래 좀 천천히 왔기 때문에 20분까지 걸릴 거리는 아닌데 한 15분이면 충분히 오는데, 그래서 여기서 이 도쿄타워를 저녁 때 밤에 야경으로 배경으로 찍는 사람들도 많고, 여기 와서 사진 찍는 사람 되게 많아요. 다이몬도 보이고 여기서 바로 보이기 때문에 밤에 야경 찍으면 굉장히 사진이 잘 나온다. 올라가면 여기 일본식 정원이 있죠. 여기도 유료 공원이에요. 한 300엔인가 200엔인가 냈던 것 같은데 감동적이거나 그렇진 않고, 그래도 관심 있는 사람들 가볼 수 있겠죠. 우리는 그냥 이렇게 쓱 보는 걸로. 그 다음에 저 멀리 레인보우 브릿지, 오늘 가야 되는 곳 중에 하나인데 저희가 2코스가 되겠습니다. 다케시바. 다시 해봐. 시바 상업고등학교도 있습니다. 시바 상업고. 여기 진짜요. 그늘이 계속 있고, 그 다음에 2층 3층으로 다니기 때문에 공기도 깨끗하고 다닐만 해요. 그리고 이 건물은 소프트뱅크 본사 건물입니다. 이렇게 해서 이 안쪽으로 들어가도 먹을 데가 너무 많이 있고, 그 직진해도 되거든요. 뭐 안쪽으로 살짝 지나가 보죠. 뭐 여기 3층으로 지나가면 뭐가 있냐면 블루보틀이 있어. 한잔 마셔보자. 블루보틀 한잔 마셔볼게요. 내가 원래 잘 안 마시는데 블루보틀이야.
그냥 커피 냄새는 진짜 죽여 여기. 더운데 634엔. 드립도 그래. 있는데 여기서 먹고 가죠. 고고대 논데카리마스. 블루버터 커피. 시큼해. 근데 진하다 커피. 향이 하나도 안 죽어. 블루버터 하는지 알겠다. 농축액이야. 커피의 농축액. 미키스. 블루버터에서 커피 한잔 했고요. 이렇게 건물을 나오면 우리 목적지가 거의 다 왔어요. 여기 이제 3층이고 여기 식당이 몇 개 있지만 평일날은 되게 붐비니까 이제 2층으로 다시 내려갑니다. 사실은 저 건물이 20년 전에 20 몇 년 전이야 2002년에 여기서 근무하고 있었지. 오래 건물 일을 했지. 이게 아니고 저 옆에다 옆에 건물이다. 그래 하나비 보러 왔었잖아. 이케시바 여기입니다. 코스 1코스 마지막 이제 이 다카시바 여기입니다. 그러니까 아까 거기서 2km 걷기 싫으면 타고 오면 되는 거고. 근데 뭐 왜 여기 왔냐? 여기가 경치가 끝내주거든. 여기가 유람선 그 배가 쓰는 선착장이기도 하면서 경치가 좋아. 바다 경치. 그래서 드라마에 되게 많이 나오는 곳입니다. 사실은 일본 드라마에도 툭 하면 나오는 데가 이 동네. 야경도 되게 좋거든요. 나중에 야경도 한번 찍어서 올리겠지만 저기 스카이트리 보이고 그 다음에 이쪽에 그 램버 브리지 보이고 카치도끼. 그 다음에 여기 올림픽 선수촌. 여기 일요일날 장사를 안 하는구나. 평일날은 여기서 식사를 할 수가 있어. 바다가 살짝 보이긴 하는데 맛이 막 그렇게 있거나 그렇진 않지만 되게 분위기 좋거든요. 평일인데 어떤 분위기인지 한번 보여드리려고 와봤습니다. 같이 한번 보시죠. 메뉴는 그날 다른데 볶음밥, 튀김소박, 그 다음에 카라아게 정식 이렇게 한 천행 전후하는 것 같습니다. 천장이 높고 바다가 보이는 경치가 아주 좋은 레스토랑이고요. 저는 카라아게 정식을 시켜봤습니다. 이게 이제 간장 베이스라서 고소하고 감칠맛이 굉장히 좋은 닭 튀김입니다. 여기가 분위기가 굉장히 좋은 레스토랑에서 저는 가끔 혼자서 오는데요. 밖에서 보면 이런 모습이고요. 여기는 인터컨티넨탈 호텔이에요. 여기 이탈리안 레스토랑인데 여기도 맛있어. 스파게티. 인터컨티넨탈 호텔이니까 여기 묵으면은 진짜 경치 끝내주겠지. 요즘이라서 아무도 없고. 그래서 여기 저 끝에가 오늘 제가 말씀드린 1코스의 목적지가 되겠습니다. 여기가 도쿄 올레길 산타고가 추천하는 도쿄 올레길 1코스. 불과 2km밖에 안 되지만 1코스가 도착했습니다. 도착했어요. 너무 예쁘죠? 배 지나가는 거 보세요. 그래서 2.76km 2.76km에 제가 좀 놀다 왔기 때문에 시간이 걸렸지만 약 한 40분? 사실 40분? 35분? 30분이면 충분히 오겠죠. 너무 예쁘죠. 1코스 목적지에서 내려오면 괜찮은 바닷가 레스토랑이 또 하나 있어요. 레스토랑 B사이드, C사이드라는 곳이고, 아까 보여드린 곳보다 약간 한 500엔 정도 더 비쌉니다. 여기는 근데 이제 바로 바닷가 옆에서 먹는 그런 맛이 또 있고요. 이렇게 1코스 2.7km로 짧습니다만 2코스, 3코스까지 쭉 연결해서 갈 수 있거든요. 그렇게 되면 한 총거리가 20km가 넘습니다만 쭉 한 바퀴 돌아도 좋고요. 짧게 본인이 좋아할 만한 포인트만 찍어서 다녀도 되고요. 도심이지만 걸어 다니기 아주 좋은 코스이라고 생각합니다. 걷다 보면 도쿄를 더 자세히 보실 수도 있을 거라 생각합니다. 오늘 코스 식당 정보는 영상 상세에 링크를 걸어 두겠습니다. 같이 걸어가 보시죠. 어떠십니까? 구독, 좋아요, 알림 설정까지 해주시면 감사하겠습니다. 감사합니다. 산타고였습니다.